এই দাতলি, তে তো এগুন কানো থইছে, তগুন দে। কফল চাটনি খাইতাম, বউত জানে টানের। এমন জাগাত সেমটিছি, তা কেউ পাইতা নায় তুকাইয়া। তার মানে এমন জাগাত থইছত, কুন জাগাত থইছত, যে জাগাত মানষে আত দিতে পারে না, ও জাগাত নি? এ বেটা কবিরাজ, উবাস না, আমায় তেতই আনিয়া দিছি 1 কেজি তেতই, হেদিনকু আনিয়া দিছি, খবর লওয়া লাগবো না নি? জিকাই আমি তেতই কানো থইছি। অয় কানো থইছত, ক বালা করি। ওই জাগা লুয়াই দিছি। একটা থাবড়া মারো। জাগা লুয়াইলাইছি। দাঁত বার করিয়া কইছত। জাগা লুয়াইছত, কানো জাগা লুয়াইছত, আমারে কস না। আমার বউত গরম লাগছে, আইজ কফল চাটনি খাইতাম, ডাইরেক্ট খসলাইয়া মসলাইয়া। কইলাম না নি, এমন জাগাত জাগা লুয়াইছি, কেউ পাইতা নায়। দেখ, স্যান্ডেল খুলাইস না। নাইরে ডাইরেক্ট তোর গালো সনক লাগানি লুয়াইমু। ও তো তুমি কইলায় না নি সমালিয়াত, তো সমালিয়াত থইছি। এই, সমালবার লাগি কইছি, সুটকেসর ভিতরে যেগু বক্স থাকে, অগুর ভিতরে হারাইয়া থইবার লাগি কইছি। অইন্য কুনু খানো থইবার লাগি কইছি না, ক কানো তেতই থুয়া। সমালিলিছি, আর দেওয়া যাইতো নায় ইন থাকি। আইজ মনো কয় স্যান্ডেল খুলি লইতাম দে। ডাটলি, ডাটলি, আইজ তোর দাঁতর ফাইয়া সাইয়া সব ভাঙ্গি লাইমু। ওগা আমার। দেখ, সুলতানা, অখন ইনো ফাজিল মাত মাতিস না। আমার আইজকু মুড খারাপ। তেতই কানো থুয়া, তাই কওয়া লাগবো, তাইর মায়, তাইর হুরু বইনকে, তাইর বাপে কওয়া লাগবো। তেতই কানো থইছ, কইয়া দিলাও ডাইরেক্ট টনকা হিসাবে, নাইলে আমার বেইজ্জত করানি লইও না। ও, অন্য যেন তো আর সমালিলিছি। ও ভাই, ও ভাই রে ভাই, ও প্যান্ডেল মে রাক্ষসর রাক্ষস, আখানির আখানি। 1 কেজি তেতই তোর সুপ্রিম কোর্টো হারাই দিছত, আমার লাগি একটা বার ভাবছত না। মাইলে নৌরি, আইজ তোর একদিন, মোর একদিন। আম্মা গো, আমি তুমার কাছে বিচার দিয়ার, তুমার দাঁতলা ফুড়িয়ে রাক্ষসনিয়ে ডাইরেক্ট 1 কেজি তেতই খাইলিছে সারা, রাক্ষসনি একটা বার আমার কথা ভাবছে না, অগুরে একটা গাইল দেও। তেতই খাইছে তাই সারা খানাই, খাইয়া বুলে তাই সমালিয়া থইছে। ইয়াল্লা, ইতা কিতা তোর মাত মাতিলে, তোর মুখ ঘা অইলো না নি? মুখ ঘা অইতো কিলা গো আম্মা, তুমি যেলা রাক্ষস, অতারে হুরুতা পেটো লওয়ার বাদে যেলা তেতই খাইছলায়, অখন অউ অগুন, অউ অখন খাইতরা তেতই আর কি। কিতার লাগি খাইতরা? তারার টেঙ্গা খাওয়ার অখন সময়। ইখান তো আর বুঝবায়রায়ও। হকলতা খুলিয়া কওয়া যায় না গো আম্মা জান, তুমি তো জানরায়। কিতা তোর মাত মাতিলে, তোর মুখ ঘা অইলো না নি? মুখ ঘা অইতো কিলা, মুখ ঘা অইতো কিলা, ইগুর মুখ ঘা অইতো না, ইগুরে নানি দুনিয়ায় যুদি হারাইয়া দিলো ডাইরেক্ট, মানে মুখে দিয়া, এর বাদেও মুখ ঘা অইতো না। রাক্ষসর ফয়দা রাক্ষস অইছে, আখানির ফয়দা আখানি অইছে। আম্মা বালা অইলে ফুড়ি বালা অইতো। আমার হড়ি বালা না, হাগু খবিস, হড়ির ঘর থাকি বড়ি যেগু আইছে আগু খবিস। ইগুনতরে ঠিক করার আমার বাপ দাদা 14 পুরুষ আইলেও পারতা না। আব্দুল ওয়াহিদ নাটক মারি ইউটিউবো গিয়া দেখো, আব্দুল ওয়াহিদ ফানি ভিডিও মারি ইউটিউবো গিয়া দেখো, সাবস্ক্রাইব করিয়া আইও। Well done.